코골이 진단의 대명사 수면다원 검사. 수면다원 검사는 잠을 찍어보는 검사다. 그리고 잠의 다양한 측면을, 다양한 신호를 분석해서 측정한다는 의미에서 수면의 다원이라 말을 덧붙인 것이다. 뇌파를 찍어 잠이 들었는지, 잠이 얼마나 깊은지, 수면 단계는 어떤지를 파악한다. 그리고 안전도, 근전도를 측정하는 장치, 심장의 정기적 흐름을 측정하는 심전도로 포함된다. 수면 중 호흡 상태를 측정하기 위해 코와 입에 호흡기류와 이산화탄소 농도 등을 측정하는 감지기를 붙이고, 호흡 노력 정도를 알기 위해 가슴과 배와 밴드 형태의 감지기를 두르게 된다. 또 무호흡으로 인한 혈중산소 농도 감소를 측정하기 위해 손가락이 귓볼의 산소 농도를 측정하는 감지기도 붙이며, 코골이 소리를 측정하기 위한 마이크를 목 주위에 붙인다. 수면 중 주기적으로 다리를 움직이면서 잠에서 깨는 주기성사지운동증을 진단하기 위해 다리 근육에도 근전도를 붙이고, 수면 중 이상행동 유무를 파악하기 위해 어두운 곳에서도 찍히는 적외선 카메라로 녹화를 한다. 이처럼 수면다원 검사는 수면에 대한 종합적인 검사를 위해 여러 가지 감지기를 동시에 작동시켜 다양한 자료를 모은다. 수면다원 검사 후 레포트에는 총 수면 시간, 수면 효율, 코골이 수면 무호흡이 탄환한 횟수, 시간당 횟수, 산소 포화도 농도, 다리 움직임 횟수 등이 수치화되어 나타난다. 검사 데이터 결과로 코골이 수면 무호흡증 치료 계획을 세우게 된다.